പാലക്കാടിനും തൃശ്ശൂരിനും ഇടയിലുള്ള ഭാരതപ്പുഴയുടെ കുറച്ച് വിഷ്വൽസാണിത്. നിറഞ്ഞു കവിഞ്ഞൊഴുകേണ്ട നദിയാണ് നീർച്ചാലുകളായി മാറിയിരിക്കുന്നത്. പക്ഷെ ഈ മടിത്തട്ടിൽ നിൽക്കുമ്പോൾ സന്തോഷമാണ്. എന്താ പറയുക, നമുക്ക് വളരെ ഒരു പീസ്ഫുൾ ആയിട്ടുള്ളൊരു അറ്റ്മോസ്ഫിയറാണ്. അടിപൊളിയാണ്. நினைக்காத நேரம் இல்லை காதல் ரதியே ரதியே உன் பேரை சொன்னால் போதும் என்று வழிவிடும் காதல் நதியே என் சுவாசம் உன் மூச்சில் உன் வார்த்தையின் பேச்சில் 5-6 நூற்றாண்டு வாழ்வோம் என் வாழ்வே வா மலர்களே மலர்களே இது என்ன கனவா மலைகளே மலைகளே